ีเช่าเล็กไงเราตุ้มนุ่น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 บ้าอีนั่นยอดดอนดูนี่อะไรเราเสียชีวิตเพราะนี่ยังท่านนี่ยังทุ่นเนาะที่เรามาปีเนี่ยมาวุที่เรามาเอามาเอาเพี้ยนเนี่ยมุ้ยทองมีเย็นตะเคียนอ่ะเปียทาอ่ะช่วงนี้ย้ายทายเยอะเปียทาเอามาตลอดซูเนี่ยย้อนใจไอ้ชูลองตัวเอ้ตายขนาดนี้ขนาดนี้อันนู้นกายไม่ใช่ตาขนาดนี้ขนาดนี้ตายตายขนาดนี้ตายขนาดนี้ถึงว่ามาเอาเนาะคลิปที่เอาตัวกายขนาดนี้ตายว่าอ๋อหัวลำพูดลำดิวมุกลำปะขนาดมันสลามาโอ้ปฏิขนาดนั้นเฮ้ยท่านน่ะมวยตีเอซิมีอาวุธมีเอดีมาจะช่วยให้เจียมไหมเนี่ยเนเนลี่หุ่นเอาเล่นอะไรมือจ้าเนเนลี่ก้าวมือเอาเล่นเนเนลี่เวตาน้องสาวนี่กันนะกันน่าลาลูกเด็กมันลูกอันนี้ใช่เราบ้านเนี่ยเช่นดีคลีเลยตัวเลยไม่รู้มาไม่รู้ยังไม่ยาวตัวโตเลยชิ้นนี้ว่าชิ้นนี้รู้แล้วว่าที่บ้านมาเลยอนาจีเช่นไก่ทาร์ชิ้นนี้ไก่ทาร์อนาจีเช่นที่มาที่มาดูละที่มาอนาจีเช่นที่เลี้ยชูรู้ไม่ยาวมาที่มวยจะทุ่งเนี่ยที่เลี้ยงปูกงอ่ะมาจ๊ะพวกมีเนี่ยอยู่พวกมามีเนี่ยสิด้วยเอ๊ะอะไรอยู่ดูพี่ว่าเองนะอีกอย่างนึงสกุโทเหมือนตัวเองสกุไอ้มีนซวยแค่แหนตัวไว้ซะไอ้จังตัวมีนซวยมีนซวยพี่ว่ามาอุ้มิงโหมีได้บลูมีนซวยอ่ะเลยซะ तू ก็ไปเลยไม่ปีนแล้วก็ तू ลงไกลในอุตส่าห์ยินลงไปแล้วเนาะเราสาแค่อ่ะดิญาติโหไอ้หน้ามาสปามาตั้วหลุดกูเลยอสีเวเล้งไปไล่ด่าอมุ้ยอแหนนี่เนี่ยหลุดไปไล่ด่าตั้วไม่หลุดเยอะไม่เอาอ่ะสิตัวแยกคลีตีลงมาตัวนี้ดุญญาคุยเนี่ยคุยเนี่ยดูดูเวทนะนี่คุยเนี่ยดูดูเวทนะไม่เอาคุยเรามาเสียวมีบ้าตัวไล่เด็กเนี่ยตัวไล่ลูกเลยกูสบายตัวรู้สบายดูดูชัวร์นี่อะไรมาสบายตัวหลานดีชีเดียดีเลดีดีมวยดีเนี่ยไรยากเวทนะเนี่ยอุโนไอ้ยังว่าคู่ตัวนี้แต่ไม่ยากคุยหรอกแต่คู่ตัวนี้ง่ายดีมาจีบยาเอามาที่นี่อ่ะเส้นยังไงใจตาสมาแล้วเยอะเลยนะที่ดีเลยมาเล่าเยอะเลยมาเล่าเองดีอ่ะมาเล่าตอนเล่าเองเส้นยังดีอ่ะมาว่า
这样嘞，这个你要存嘞，得到嘛，都有啊。那是的。那到哪去的？是啊，那到哪去的？在哪嘛？哎，我那嘛的，应你妈姐，哎，真的。妈姐，你捏来的，那还捏来的，哎，路一撇撇，路几个。他妈把大爷那生的。大爷的米来，米粥。大爷的米来，大米的米。大米的米。嗯。你要过来呢。好都都不是一个人啊，什么来人？你爸妈变的了？哎，我不了，变都变了，一家为了么子嘞？哎呀，大米耶，大米耶，大米嘞 ，yes。啊，你爷爷出钱不来钱呐，变变。嗯，哎，老太有病，我来拉歪。拉歪就吹不完了。คลีกอ่ะว่ามุ้ยท่องน่ะบ่มุ้ยท่องเนี่ยยังไอ้มันนี่แกอ่ะว่าเจ้านี่อันตรายเนี่ยนี่ซอยังถ้าญิบัดแต่ออกมาตลอดท่องน่ะมุ้ยอันตรายแล้วป่าได้อกองนี่ชิชินี่ไก่ได้หาดิอ๋อเอ๊ะอันนาๆๆๆๆอันนาๆๆๆๆงาเลยเป็นหน้าตู้ปู่อ่ะมันน่ะกูโล้ยาเสียไม่ชินเลยI'm not sure what it is.
ာရှိဖြစ်တယ်ထင်ရည်အများကြီးပဲတိတိသေးလေးခိုက်ခါကြတာဒီနေ့ဆက်မိုင်းကြည့်တယ်ကောင်းတယ်ဒီနေ့ခါနေနေနေဒါကျောင်းနဲ့ငါညက်လိုက်ညက်ကြအောင်မဟုတ်ဆန်ဒါလေးဒီကောင်ကပစ္စည်းရမရှိဘူးပြန်နေလို့လည်းလမ်းကိုက်နေအေးအေးရှင်နေတော့ငါဆောကျော်ရတဲ့ငါကြည့်ပေါင်းရသိပြီလားအမေအမမလို့ထိုင်ရမယ်။ရပြီရပြီငါမျက်ခွက်ကြီးလေးလေးအမွေးဝင်ကုန်။ဟောတဘောကြီးရောက်ထိုးတာ။အေးဟုတ်တယ်ဟုတ်တယ်ဟုတ်တယ်။ဟောသူသဘောပေါက်သွားပြီ။သဘောပေါက်သွားပြီ။အေးမင်းကြီးမင်းကြီးအစားဆုံးပြန်လို့ရမှာနော်။သမီးတွေနောက်ဆုံးဆုံးလာလေရှေ့ကိုရမ်းနေနေသမီးရဲ့ခဏလေးပြီးခံွားခဏလေးပြီးခံအဲ့ဒါဒီကိုလုံးရှိမှအမူရအနောက်ကိုဆွဲပြီးတော့လေထုံးတာလေသူကလည်းနောက်ကိုဆွဆုလာသူ့ကိုဆွဲထားလို့ဖြစ်တော့လေတင်းတင်းပြီးတော့နောက်ကိုပါပါလာတာဒီကသနာပါလေဆက်ပြီးကတဖြည်းဖြည်းချင်းညီပဲအပေါ်ရန်လွားကြီးကိုအဲ့လိုမျိုးပို့ထုတ်ပြရတယ်တော်တိရင်တော့သူ့အမူရနည်းနည်းအေးအေးကိုရေးကိုမထုတ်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 ခဏလေးကျန်းနာနေလို့မရဆွဲလို့ဟုတ်တယ်ဟုတ်တယ်တမီပြီခဏလေးเนาะဟုတ်တယ်တမီဟုတ်တယ်ခဏနားရဲဟုတ်တယ်တမီလေးနားရဲဟုတ်တယ်ဒီကဒီနည်းဒီကိုလည်းအဲ့ဒါကိုလည်းဘွားတီလို့လားတို့တွေတို့လေးကမေးခေါင်းဘာလို့မှာဆိုတော့ငါဘာလို့လဲကိုယ်ကကြားလားတင်းနေနေတော့အောင်တော့မလုပ်တော့ဘူး။ဘယ်နည်းနဲ့ရအောင်မလုပ်ဘူး။ဒီကနေ့ပြန်လာပြီးတော့တေးတယ်နေအတိုင်းပဲတခြားလူတွေတောင်းနေတယ်တို့ဟောင်းနေနေကောင်ဒါကြောက်ပါဦးပြင်မအစိုးရနေမှာတော့
啊，这个，这个好卖那个。这包烟罗哩挂完就行哩，阿古多滴也得啦，刚刚那把哩，都没滴，烟抽没有哩，几十个年滴，阿天没收滴啦。嗯。喏，哎，阿天也是，都没。A B B 哦，蛮少啊，现在，都千里呀。啊不不，也嘛，没有人吐哟，只也嘛没吐。看好嘞，啊，现在老弟一岁呢，你两岁呢，用八路我还没说话嘞 ，A B B 哦，哎。啊，俺们嘞用都得注意耶。嗯，咱听啊，没得。俺们嘞还一路的，俺都没路不黑，谁也谁也，碰到被杀不被他来打过嘿。那你这个老公，你留点片你吧，我们，妈的，像都得在那片片，就那路边那老板，起码都打老板。哎，那去去去。把梦里的了嘞。啥子也拿嘛没啦？啥子也拿嘛，我叫他抬头叫来。哎，叫来你都，加小龙拿嘛没啦？加小龙没啦？哎，好的，哎哎，加小龙把我出来，出来我伢出来，伢出来白天出，伢再出来，喏，哎，先把加点的都递下来，喏，这些没。哎，看那牛仔，那老白的，这米也得给来钱里面了。在哪里？在哪里？别嘛，困难嘛，叫咯，脑骨做的，为了这一点发抖呢，搞麻烦了没？别搞那个，打飞机嘛，看见，看见保险的飞机嘛，嗯，加一个那白女，有个白喵，要跟哪一边？他没来，他在哪？他没看哪里有飞机？看哪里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 ？不，是也阿没听，哪里？水电也大好的，路边的山我不住啊，内线路嘞。路边的山我不住啊，内线路嘞。啊。没你伢哩，没得跑回地里，这钱你赔了。哎，谁的钱伢给我骗你啊？搞比歪手机哦。赔我，我赔我多少？来回骗钱哇？来不骗不来来是啊，单一票。哦，啊，单票呢啦？这里是嘛家嘞？现在是我们队伍的。啊，来吧，明天东湖也过，为什么来的不晚他？看看某某的爷爷修的什么车？哇哦！啊，美丽个，哎呀，这个哇，艺术比木里头那比日本的还。吉林的。吉林的，我怎么日本的？有名，有名，没他的，有名的你还在嘛他？是的。这里是你的吗？好的，等哪会儿可以啊？你妈嘞，钱也来呢？
ဒီနေ့အမေစိတ်ရှင်စိတ်ညစ်သွားပြီမလိုက်လာတော့နှစ်ရက်မြောက်ဖြစ်သွားပြီဆိုတော့အကင်းကမုံဆုံးမလေးခင်ကစီးလို့ไปดิเว้ยไปดิเว้ยไปดิเว้ยไปดิยาดิไปดิพ่อดาปูเว้ยทำงานหมดมาแล้วมาเว้ยดิบาพี่ตอนนี้เนาะตู้อมุ้ยเลยเนี่ยปั่วเลยล่ะมุ้ยจ้าดูเอ๊ะโหลงอยู่เลยอมุ้ยจิ๊ดแต่ก่อนมันจะตื่นเลยเนี่ยไต่ปัดมาเลยဟုတ်ပါဘူးဆက်တော့မှာပါဟာအင်းကကားပြတည်ရထားတယ်ဆိုတော့မသိရဘူးအပြာကဘလန်ကားလားဘလန်လားမသိအပြာကဒီတဲ့အိမ်ပဲကြီးဟမ်တန်းခုနကထက်သားလာယူလို့လာဖို့လို့ရအောင်ညှို့လိုက်ရတယ်เอามีมาพี่ไปอยู่เลยมาเลยท้องอยู่พี่เนี่ยนะเพชรก็ไปว่าไปทุกเมียบาอท้องนี่ลงแกดีกว่าท้องไม่ถ่ายพี่เนี่ยแกคอมเมนต์นี่ก็ขนาดนี้นี่พี่มาพี่ไม่รู้ล่ะเลยมีฉันไม่เห็นอ่ะคอมเมนต์เราเนี่ยน่ะไก่หน้าพี่อ่ะแกไม่ลงนู่นอ่ะแล้วเนาะทําไมแกไม่ลงอ่ะเราจริงหมดเนี่ยตรุกว่าဖြစ်သွားလေအဲ့တုန်းကကျဲမြင့်မှာထားရပြီးမိုးမိုးမီရလေဒီဘက်ချမ်းရမိုးပတ်တာလေဒီလောက်အိမ်ထဲမှာထားတာမိုးပတ်တော့အညာကြီး3နာရီလောက်ရတယ်ဘယ်လိုမှားရေးလဲအေးဆက်ရမလားလေတောင်းလို့ကလေတောင်းလို့ဈေးတန်းဆိုတာအဲ့အနေမှာလေသူကအဲ့ကောင်အရင်ကျွမ်းနေဘာကြီးမှန်းလည်းမသိဘူးသူကအင်တာနက်သူကအင်တာနက်အဲ့ကောင်အင်တာနက်ဆက်ရကူကအင်တာနက်ဟုတ်ဒီအစားတောက်ဈေးတန်းကောက်ဝင်နားမြောက်ကလာလည်းဝင်နားဟုတ်မြောက်ကလာဘူးဘယ်နဲ့ထောင်ဝင်နားလား200ကျော်လေးပြီ200ကျော်လေး200ကျော်300လားအဲ့လိုမျိုးပါရှိတယ်အေးအဲ့ group ပေါင်း200ကျော်300ဝင်ထားတဲ့လူကို fail group ကဘန်းလိုက်တာတော့ group group အားပေးရလို့ကွာတော့ group တွေအားပေးရလို့ကွာတက်တော့အတိခောက်ခဲအဝင်နဲ့တာပဲခုကြမယ်နင်စိန်ကြဟုတ်မလားဟမ်ခုနကတော့ဘာလို့ညာလို့လဲလန့်နေပြီခုစိန်ကြပါလားတမီးအောင်မြင်မြင်အောင်မြင်မြင်ကကြီးကင်နာချင်းတူကွာကဆိုင်နာဆိုလှလှလေးရွှတ်ရွှတ်အဲ့လိုငါတို့ကြတော့အေးဒီလိုအမဆွဲကပြကိုခေါ်လိုက်မယ်ခေါ်ဦးညက်ခိုင်းမယ်လာလာမလာဘူးဩဒီတော့ဖုန်းပူနေပန်ကန်နဲ့လုပ်ရမယ်ငယ်တော့မဖုန်းသေးဟောပေါင်းကြနေနေပေါင်းကြမှာဒီကြားနဲ့ညက်တာလေအဲ့ညက်တာအေးပါခဏนี่นานาอีเฉิงน่ะอะเตนายีมาฟาวเดชั่นอ่ะคลีกูอ่ะไปมั้ยอืมตนายีรู้มั้ยตนายีก็เจอนี่นะเจอนี่พี่ละเอ้ยก้าวนะยังก้าวนะI'm not sure if you're going to be able to do that.
นามาพ่อตะมี้เอตะแกอตานุอตานุเนี่ยอยู่มาอมูยะซ้วยเนี่ยหลุดเสื้อพี่มึงแค่โดนเลยไอ้ยีแย่ป่ามาเจ้าเนาะพี่มาเองพี่มาดูตาดูนะพี่มาดูตาตาตู้เนี่ยอีป่าเลยเนี่ยอีป่าเนี่ยตัวยังอีป่าเนี่ยตัวยังกันนี่ยังกันนี่တော့เอ้ตะมี้พี่တော့มั้ยเลตะมี้เนี่ยขนาดนี้พี่တော့มั้ยพี่တော့พี่ตะมี้เนี่ยยงยงยังที่มั้ยตะมี้อ่ะเนี่ยๆๆตะมี้ล่ะพี่ๆขึ้นมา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 ติดๆอืมพี่ๆๆๆๆอันนี้มาที่อันนี้ซีลิ่งไปมั้ยขนาดนี้ขนาดนี้ตะมี้เลยอยู่เอออันนี้อ่ะตะมี้อ่ะตะมี้อะตาก็ไม่ถี่เลยอ่ะมุ้ยอ่ะซ้วยนี่รู้ถี่ได้รู้เพียงเนี่ยขนาดเดียวโอ้ทีนั้นอ่ะมีอ่ะอ๋อมีตาอมวยมีมวยป่ะเนี่ยลืมตัวเนี่ยไม่มีอ่ะขึ้นมีรู้เราไม่อยากเราเลยป่ะมานี่เฮ้ยมีเนี่ยเล็กๆอ่ะเนี่ยลงมาอมวยอ่ะพ่อเนี่ยได้แต่เนี่ยลงเนี่ยหงงๆแล้วพี่นี่ที่ชูอ่ะเนาะดิอุษาคือล่ะชูไกลเนี่ยเอ๊ะเนี่ยพ่อนี่ญาติเปล่าต้องมาเออพี่จริงนี่ก็ต้องมาพี่ยาวๆพี่ยาวๆพี่ยาวๆอยู่อ่ะนะยาวๆนะไปเช็คๆได้ค่ะเออๆๆได้ตัวมาดิมีอ่ะเหรอตุ๊ดีอูไม่ซวยหรอกเหนยว่ะจ้ะล่ะอืมอ่ะอมี้อ่ะพี่งุบโตเลยจ้ะมาตําไม่เห็นเนาะงาเจ้ะดีโตเลยดูแล้วไม่เห็นนะอมี้เงงุบโตมาดิขึ้นมวยลงละบ่าล่ะไม่ดีตะคงยึดปัดตาดิเดี๋ยวพูดตะเนี่ยแล้วว่ะไต่ขอดอ่ะเจ้ามาတော့ตีจําผีเยอุษิญว่าคลีจิอ่ะตีจาคุณวินชื่ออ่ะตีจาคุณวินไม่ชื่อเนาะอม่าอยู่เลยสว่าหนอกเลยจ้ะไอ้มาแล้วยังไม่ได้ขอเลยหนอกเลยจ้ะฉันน่ะกูไม่ซวยนี่ตลอดตีเลยเนาะเนี่ยว่าจ้ะฉันน่ะว่าตลอดมาเลยไงเลยยกกันมาเว้ยแล้วแหละตา
完美。大连小优，哇哇，小路，他发路比啦，有些啊，以前在看伊玛尼耶啊个，有尼耶米啊个哩，伢伊呢他都啊哪里哦，啊推广呢呗，那办事就是起的要起的要水呢个。你看你看哎呀哎呀，你看，
ไอ้มานาเนี่ยบ่อาเย็นอันมีอยู่ที่เนี่ยคณะนี่ตะมีคณะนี่คุยมั้ยถ้าว่าจะมันมีอาเย็นมีอะไรคือโหจะมาอยู่พอเดี๋ยวมีที่อยู่ด้วยมาเออโหดไม่เลยใช่มั้ยอย่าติดแกนายก็เล่าเหมือนมาไม่เหนียวตัวด้วยเลยแล้วสวดตะไคร้แต่ว่ามีที่ไปได้ไม่กล้าอยู่หรอกตะมี้ดีด้านนี้ไม่รู้นี่มรตะมี้อ่ะนี่เยตะเพียงก็เปล่าอืมดิบมาดิบมาครับตีนน่ะเลยอายุอันนี้ที่นี่เลยก็เท่านั้นอมี้เนี่ยออกมาตะคู่สั่นเลยล่ะไอ้ไอ้ไอ้สั่นผู้อมี้เนี่ยอะเย็นซ้องอะเยบยาโซ้บี้ผิดนี่โตตะท้องลงอ่ะอะนี่ตาลงมาลงมายามาอะดิอะพะพะนี่ย่าเนี่ยนี่เนี่ยนี่ละนี่ละย่าเนี่ยละนี่ละละอมี้เนี่ยมีมั้ยเนาะนี่อ่ะดิเอาว่าบ่มุ่ยท้องน่ะอิงไอ้มาลงอ่ะแลทีมาทันยาอีไก่ขาได้ไก่เนี่ยทันยาดิก็มุ่ยอ่ะตลอดท้องน่ะคณะพัดสุดทีมาพี่แล้วมุ่ยท้องยงเลยยงดิอะยังคิวใส่ยาดิยังอยู่แต่อมวยชินปูซูเลยโจมย่าได้ไม่กล้าอูเนาะโจมย่าล่ะอก้าวแม่มานี่จ้ะเนี่ยเอาซะอม้าไอ้มาได้ดิไอ้อมวยท้องนี่ตะลอกที่เฉยนี่ไม่ซูเลยมาตลอดเยอะๆตีเนี่ยลุยปูซูเลยเอ๊ะแกเล่นอะไรเนี่ยเกลือละเนี่ยมีดีๆอิจฉาเลยอิจฉาเลยเนี่ยอมวยไอ้ลูกเนี่ยไม่ชินเนี่ยนะโชคลีมาได้ชื่อเลยอูดีโลชินโนอูดีโลชินโนเรียบร้อยเราจะเข้าอูบรูโนมันไม่เต็มอูผมตายอูบูตะคาดิป่าจะไปยูจีละไอ้มาดิออกมาดิเปียวดิอืมเป็นเมียดิอูอ่ะดิแกโอ้สุบิตะคาดิไปยูตัดละดิไอ้โลမျိုးเว้ยรู้มาตุบ่สอพาตุตุสอยะโอ้ตุตุสอเนี่ยอยากจ้าลีดิแกบ่าวอ๋อว่ามัวเลยเนี่ยมัวเลยเนี่ยปัจจัยอะลูอะตันนี่ก็ยังไม่กลับละเอ๊ะอะกูเลยอะลูเว้ยนี่กูดีแท้มาชุบโพสิเอามาดูกูดีเล่นโหลชินโหลเบลออวยเบลอวินชินโหลชินเนี่ยพี่นี่อะมุ่ยยังท้องเนี่ยไม่นายเนาะแกบ้าเนี่ยสู้รอปูซูเลยโหอะยังไซเกลไม่เอาเสียไปไม่เอาเนี่ยอะไรจะยุ่งยากกูเลยไอ้อะมุ่ยชินปูง่าเลยนูยากกูไปจ้ะดิคาเล่เอ็กซ์เพรสคาลีเนี่ยเซตติ้งไอ้ชิลีเมียนเนี่ยไอ้ที่อยู่ลีกวินเนี่ยอะลูปุ๊บไปถ้าทีละคงหัวอกอล่ะอกอกูต้องดูแหละอกอกูดูแหละดิน่ะครับมีเยอะกว่าอย่างเงี้ยงากูบัดคู่เว้ยแลไล่ล่ะอันนี้อ่ะดีมากอันนี้มันก็ปล่อยไม่ได้ไม่ดีหรอกบายบายอ่ะไม่ดีเย็ดดีเต้ดีอ่า
ูปุ้ยเลยคุณน่ะพี่เอาเต็มที่ปุ้ยเลยดอกเย็นเลยคุณน่ะคุณน่ะดีอะไรขนาดนี้มีอยู่ดูเลยดอกไม่ยังจ่ายจ่ายดูสวยสิมาดูเออโอเคโอเคเซ็นเยอะเซ็นเยอะคือเซ็นเยอะเห็นไหมได้มีช่วยหนูเนี่ยเนาะเช่าที่นี่ใช่ไหมเตยยีซูมทูนี่เหรออมี้โนู้ดโหลဖြစ်တော့လေဒီဆက်ရဲ့တုံတဲ့ထံကိုအမီးကမခံနိုင်เฮ้ยจ๊ะအမီးကအဲ့လိုဖြစ်နေရဒီမှာအမီးကနေမှာလေရှာပြီလေအဲရရဲခင်ဗျာဟောလေကလေးရဲ့ဓာတ်ပုံကြီးတော့ပြပေးပါနော်ဘာကြီးကသဘာလုပ်ရှင်လို့တဲ့အော်ပုံပုံပြပေးပုံလေးပြပေးပါနော်မရန်အချိန်ကြီးဆိုဒီလိုကလေးကြီးဆိုရင်လေ stress ကြီးဖြစ်ပြီးတော့ပြန်သွားတာလိုက်အစင်းနေပြေးမနေဘူးမနေကိုတေချာကအဲ့ဒီမျက်ခုံတော့ထိရဲ့သူကင်သားရဲ့လက်ကိုမလျှော့နဲ့ဒီဘက်ကိုမကြည့်နဲ့အတိပြောလှုပ်တဲ့သူကလှုပ်မှာอืมไอ้อายว่าดิเบ็ดกูไม่ยอมเลยดิเบ็ดกูจะเล็กกับเปาะว่ะไม่ยอมตรงนั้นไม่ยอมมาไกลให้นาลูกผมใช่ไหมเสพที่จะทําเนี่ยเนี่ยออกมาติเตยมันเลยใส่มาสปายอ่ะไม่ยอมไม่ยอมแล้วมันนี่ครับแค่เข้าดอกตื้อตาหว่ากูကိုခွေးခွာလက်စပါးခွေးစွားလို့တဲ့ဟာပြောပြမယ်ဒါတော့3,000 ဟမ်ဒါ3,000ချင်လို့3,000อืม3,000အမှန်ကြီးခဲ့ယုံယုံယုံအဲ့ဒါကြီး3,000လောက်ဟာဖြစ်ပြီးတော့သူတော့တောင်းမိရတယ်တောင်းမိရအမှန်ကြီးခဲ့အစားကြတထုတ်တော့900กว่าဘဝဖြစ်နေကြတဲ့လူတွေရှိရအဲ့မှာว่าဖြစ်တယ်ဆိုတော့ကိုလိုမဝင်နိုင်တော့ပြောတာမဟုတ်ဘူးเนาะမနိုင်တာနဲ့ဝင်နိုင်ရဲ့ဒါနဲ့ဈားထဲမှာဟိုအဲ့လိုခဏခဏလေးဖြစ်နေကြတာအဲသူဘုရားတရီတနည်းဈေးတွေချင်းဈေးတွေမှွေးကောင်းလားဆိုလည်းမရအောင11အောက်ကမီးစီးအောက်မှာအထုံးတစ်ခုရှိတယ်။ကြည့်နေ။ဒီတစ်ပိတ်ကနေစားနေတာ။ဒီနားလေးပါဟုတ်တယ်မီးစီးအောက်မှာတော့တန်းတော့ဒီနားမှာကျူးကိုင်းလား။တန်းနေဒီဘက်ကိုတူတူလို့ထား။ညဟုတ်ကဲ့လဲနော်။အော်ဟုတ်။လက်သေးလေးညှက်ပေးရခင်ဗျာ။အတန်းကြတာတော့မြန်နေလို့ရွှက်ရွှက်လို့ပြီးတော့5မိနစ်ပဲလာခဲ့တယ်။တင်မင်းလိုက်မယ်လာရပြီ။တင်မင်းမယ်လို့တစ်ခေါက်ပဲလာလို့ခဏခေါ်မလာနေလို့ကလေးရွှက်ဖြစ်လို့။အားလည်းတစ်ထောင်ထောင်နဲ့ခလေးတင်မဖြစ်ဘူး။အဲ့ဒါကြောင့်မဟုတ်ပါဘူး။ဒါတမင်းတက်တက်နောက်တာဒီလာလူကြီးကလည်းမလာနဲ့ဆိုမဟုတ်ဘူးမရဘူးရဲလာချင်းလှုပ်ပေးပါဆိုခါကျတော့လေကလေးကရွှက်ဖြစ်တယ်။အဲ့လိုဟုတ်ခွေးလေးနဲ့ညာနေထွက်ကြောင်းရှင်နဲ့စပါးကိုပုံမှန်သွားပြီးတော့လူတွေကြားမှာပြောချင်တယ်ဆိုရင်တော့ယုံမမွေးနဲ့ယုံကခွေးလိုလည်းထွက်ကြောင်းမမရဘူးစပါးသွားတယ်စပါးသွားတယ်လေခဏခဏလှုပ်တိုင်းမကောင်
တမိခဏလေးတမိလေးခဏလေးခဏလေးအေးတမိလေးခဏလေးအဲ့ရှင်ဘက်အောက်ကိုဟိုလာလောရမှာလင်းနှစ်ဖက်ကြားလားနှစ်ဖက်ကြားကိုလောရမှာအဲ့လိုလိုထားမှာလို့ဘောင်ထားမှာလို့这个呀，你看我那新娘穿的那一套，就跟伢都比着了。你看我那些，我那那双鞋子比啊。你看你也的嘛，七头呢？哦，第二嘛。哎呀，老宝了。冲冲。还没有东西。嗯。啊，一桶不要出来喽。啊，靠边靠边靠！哎，一点不难的，不难的，坐坐坐，不坐。不不，贴贴来，贴贴来。慢慢。嗯嗯嗯。你地地，那里怎么你们偷？嗯嗯嗯嗯嗯。这里是给你。你看，人家请假了，怎么样？我的，那。不抽嘛，捡到嘞！这个抽嘛，捡到没压到位，奥明那个烟来的。在哪里？在哪里？不不，这个垃圾基本上不抽嘛。嗯。你在哪里呢？不不不，没在那。好，啊，有，刚刚没去过吗？下来了，嗯嗯嗯。